ก็คือเรื่องของก๋านตี้พระพุทธเจ้า ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ พระสิทธัตถะ ได้ออกทรงผนวชออกบวช ได้ทรมานร่างก๋ายโดยอัตตกิลมถานุโยค คือบ่ฉันข้าวบ่ฉันอาหาร เปื้อจะทรมานหื้อหันทุกข์หันภัย ก็พญาอินทร์มาดีดพิณสามสายหื้อฟัง ว่าสายพิณสายตี้นึ่งมันเข่งมันตึงเกิน ก็บ่สามารถตี้จะทำอะหยังเกิดความสำเร็จเป๋นก๋านปุดก๋านขาดได้ สายพิณสายตี้สองมันหย่อนยานเกิน เสียงบ่เพราะบ่ม่วน เช้าชามเย็นชาม เยียะหยังอะเลยอะเตยเอาไว้หั้นก่อน ก็เยียะหยังบ่ตันเปิ้น บ่ว่าทั้งตางโลกและตางธรรม ก็บ่เกิดเป๋นผลสำเร็จได้ สายพิณสายตี้สาม คือสายตี้บ่เข่งและบ่ตึงเกิน เป๋นตางสายเอก เรียกว่าตางมัชฌิมาปฏิปทา ตางมรรคมีองค์แปดประก๋าน มรรคมีองค์แปดประก๋านเนี่ยเป๋นหนตางของพระอริยะเจ้าตังหลาย ตี้จะเดินตางไปสู่มรรคผลนิพพาน มรรคมีองค์แปดประก๋านนั้นก็คือมีความเห็นชอบ เรียกว่าสัมมาทิฏฐิ มีความเห็นชอบคือเห็นอริยสัจสี่ ตี้เป๋นข้อนึ่ง เห็นทุกข์สมุทัยนิโรธมรรค ข้อสอง สัมมาสังกัปปะ คือความกึ๊ดชอบถูกต้อง กึ๊ดจะออกจากกาม กำว่ากึ๊ดจะออกจากกามก็คือบ่ติดอยู่ในกามคุณห้า ติดอยู่ในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ มรรคมีองค์แปด ข้อตี้สาม สัมมาวาจา คือเจรจาตี้ถูกต้อง เจรจาชอบ คือเว้นจากก๋านวาจาทุจริตสี่ บ่พูดเท็จ บ่พูดส่อเสียด บ่พูดกำหยาบ บ่พูดเพ้อเจ้อเหลวไหลไร้สาระ ข้อสี่ มรรคมีองค์แปด คือสัมมากัมมันตะ สัมมากัมมันตะ คือปฏิบัติถูกต้อง คือพยายามละเว้นจากเจตนาอันตี้จะเบียดเบียนสัตว์ เบียดเบียนสัตว์ ฆ่าสัตว์ บ่ผิดศีลผิดธรรม โดยเฉพาะอย่างยิ่งก็ศีลห้า ห้า สัมมาอาชีวะ คือเว้นจากก๋านเลี้ยงชีวิตของตนเองโดยตางตี้ผิด ไปหลอกไปลวง บ่ไปคดไปโกง เบียดบังของคนอื่น ข้อเจ็ด สัมมาสติ มีความระลึกชอบ คือระลึกในสติปัฏฐานสี่ แปด สัมมาสมาธิ มีความตั้งใจ๋ชอบ ตั้งใจ๋ประพฤติปฏิบัติ และก็อยู่ในฌานสี่ประก๋าน เนี่ยญาติโยม เมื่อพระองค์จับตางสายก๋างถูกตางมรรคมีองค์แปดประก๋าน พระองค์ก็ โอ้ ว่าต๋อนนี้ร่างก๋ายมีแต่หนังหุ้มกระดูกชูบผอม ก็สมควรตี้จะกลับมาเสวยพระกายาหาร เปื้อหื้อร่างก๋ายกับใจ๋ไปพร้อมกั๋น ญาติโยม ก๋ายกับใจ๋นี่ต้องไปพร้อมกั๋นนะ คือใจ๋สู้ก๋ายบ่สู้ เฮาก็บ่สามารถตี้จะดำเนินทรงต๋นตั๋วอยู่ได้ พระองค์ก็จ๋ำเป๋นจะต้องกลับมาเสวยพระกายาหาร เริ่มฉันน้ำฉันอาหาร ต๋อนตี้กลับมาเสวยพระกายาหารเนี่ย ปัญจวัคคีย์ห้าต๋น ได้ไปสลน ได้ไปหันเข้าใส่เข้าใจ๋ผิด กึ๊ดว่า พระองค์คลายจากความเพียรเวียนมาเป๋นคนมากๆ เสียแล้ว ปากั๋นผิดหวัง ผิดหวังตี้พระองค์บ่ได้กระทำต๋นหื้อเป๋นผลสำเร็จในมรรคผลนิพพาน ว่า โอ้ ผิดหวัง หมู่เฮาคอยปรนนิบัติฮับใจ๊ ดูแลตั้งน้ำร้อน น้ำดื่ม น้ำฉัน ปัดเผี้ยวปัดกวาด ต่อไปเฮาก็บ่ต้องนี่ละ ปากั๋นละพระองค์เต๊อะ ก็ปากั๋นหนี หนีจากตี้ พระสิทธัตถกุมารประพฤติปฏิบัติธรรม จากตี้พุทธคยาเดินตางไป 200 กว่ากิโล ไปสู่เมืองพาราณสี ป่าอิสิปตนมฤคทายวัน เป๋นตี้อยู่ของเก้งของกวางในป่านี้ ก๋านตี้ปัญจวัคคีย์ได้ละจากพระองค์ หนีจากพระองค์ไป ก็เป๋นผลดีก๋านนึ่ง ตี้ว่าปัญจวัคคีย์ได้หัน ได้เห็นพระองค์ทรมานร่างก๋าย คลายจากความเพียร จากก๋านทรมานร่างก๋ายก็บ่เป๋นผลสำเร็จ เรียกว่าอัตตกิลมัฏฐานุโยคนั้น เป๋นตี้นิยมทำกั๋นในสมัยก่อนพุทธกาล เป๋นตี้อวดอ้างกั๋นทรมานร่างก๋าย ถ้าใผว่าประสบความสำเร็จก็จะอ้างเอาปัญจวัคคีย์เป๋นอาทิ เป๋นตั๋วอย่างว่ามันบ่เป๋นผลสำเร็จ เอาเป๋นพยาน เสร็จแล้วพระองค์เมื่อปัญจวัคคีย์หลีกลี้หนีไป พระองค์ก็ต้องทรงบำเพ็ญธรรม โดยสมณธรรมของพระองค์เอง ก็นั่งนิมอยู่ตี้ปื๊นเก๊าไม้โพธิ์สะไล ในขณะช่วงวันนั้น เป๋นวันเจ๊าวันวิสาขะ ปุรณมีดิถี พระจันทร์เพ็ญ เดือน 6 มีนางนางนึ่งชื่อว่าพระนางสุชาดา เป๋นบุตรีของชาวบ้านตี้อยู่บ่ใก้บ่ไก๋ ตี้พระองค์ทรงบำเพ็ญธรรม นางสุชาดานั้น ไปบนบานศาลกล่าว ตี้ต้นไม้โพธิ์สะไลต้นนั้น ว่าขอได้ลูกบุตรธิดา ได้มาปฏิสนธิ อู้ง่ายๆ ก็คือไปขอลูกกับเตวดาตี้ฮักษาต้นไม้ ก็ได้สมใจ๋ นางก็ได้ลูกออกมาเป๋นบุตร ได้สมใจ๋ เมื่อสมใจ๋แล้วก็ต้องไปซ่อง ไปทำบุญ เรียกว่าไปทำบุญไปถวาย สิ่งตี้นางได้นำไปถวายนั้นเรียกว่าเป๋นข้าวมธุปายาส มธุปายาสะ มธุปายาส ซึ่งทำโดยประณีต เป๋นข้าวตี้บ่แก่แต๊ ญาติโยม ตี้เฮาเอามาทำข้าวเม่าเนี่ยนะ เจียโดยน้ำผึ้ง น้ำอ้อย เนยใส เนยข้น ทำเป๋นก้อนเป๋นก้อนอยู่ 49 ก้อนนะ ใส่ถาดทองคำ นำไปถวายทุกรุกขเทวดา ตี้อยู่ปื๊นไม้โพธิ์สะไล ต๋อนนั้นพระสิทธัตถะก็นั่งบำเพ็ญเพียรธรรมอยู่ตี้หั้น นางเข้าใจ๋ว่าเป๋นรุกขเทวดา ก็เลยถวายข้าวมธุปายาสพร้อมถาดทองคำ เมื่อถวายเสร็จก็กลับไป ได้ไปเซ็งไปซ่อง ไปเลี้ยงเรียบร้อยแล้ว พระสิทธัตถะก็นำข้าวมธุปายาสฉันตี้ริมฝั่งแม่น้ำเนรัญชรา ฉันเรียบร้อยแล้วก็ตั้งสัจจะอธิษฐานว่าวันนี้ ถ้าได้ปฏิบัติธรรมได้สำเร็จมรรคผล เป๋นพระสัมมาสัมพุทธเจ้า ก็ขอหื้อถาดทองคำใบเนี้ย จงลอยขึ้นไปต๋ามกระแสน้ำเนรัญชรา เมื่อสัจจะอธิษฐานเรียบร้อยก็ปอยถาดทองคำใบนั้น ถาดทองคำก็ไหลแจ๊บแจ๊บแจ๊บไปสู่ก๋างน้ำ แล้วก็ไหลขึ้นจิบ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  ขึ้นไปทวนกระแสน้ำ ไปเถิงก๋างแม่น้ำก็คว่ำดิ่งลง ไปสู่เมืองนาคบาดาล ไปซ้อนกับถาดทองคำของพระพุทธเจ้าองค์อื่นๆ ก๋านก่อนตี้ผ่านมา จ๋นพญานาคได้สะดุ้งตื่นขึ้น แล้วก็ว่า โอ้ จะมีพระพุทธเจ้ามาตรัสรู้แหมองค์แล้ว นะ พญานาคก็สะดุ้งว่าจะมีพระพุทธเจ้ามาตรัสรู้ธรรมแหมองค์แล้ว ป พระองค์เมื่อลอยถาดทองคำ ก็ได้เดินทางกลับมาสู่ต้นพระศรีมหาโพธิ์ ต๋อนนั้นก็มีคนเกี่ยวหญ้าคา หญ้าปุกษะ หญ้าคาเนี่ย ญาติโยม ได้ถวายหญ้าคาแก่พระสิทธัตถกุมาร 8 ก๋ำมือ ได้ถวายหญ้าคา 8 ก๋ำมือแก่พระสิทธัตถกุมาร เมื่อรับหญ้าคา 8 ก๋ำมือมาแล้ว พระองค์ก็เอานำหญ้าคานั้นมาปูเจียราษฎร์ ตี้ใต้ต้นพระศรีมหาโพธิ์ ของนายโสธิยะพราหมณ์ ก็สัจจะอธิษฐานว่าวันนี้จะนั่งบำเพ็ญเพียรธรรม ณ ตี้นี่ ถึงแม้ว่าร่างก๋าย หรือเลือดเนื้อจะเหือดแห้งไป เถิงแก่พิทักษ์ไสย เถิงแก่ชีวิตก็ยอม บ่ยอมลุกนั่งจากตี้นี่ไปไหน ถ้าบ่ได้ตรัสรู้ เมื่อพระองค์ได้นั่งหญ้าคาของนายโสธิยะพราหมณ์แล้ว ตี้นั่นก็ก๋ายเป๋นรัตนบัลลังก์แก้ว ญาติโยมเน่อ รัตนบัลลังก์แก้ว เป๋นแต้นแก้วประภา เป๋นแต้นแก้วประภาหื้อพระองค์ได้นั่งบำเพ็ญเพียรธรรม ทีนี้ก็ย้อนไปเถิงพญามาร ตี้วันตี้พระองค์ได้เสด็จออกทรงผนวช ออกบวชนั้น พญามารก็มาเกิดมาขวาง บ่หื้อพระองค์ได้ออกทรงออกบวช ว่าต้านจะออกบวชไปทำไม อยู่ในห้วงในเวียงในเวียงไจนี่ก็อุดมสมบูรณ์พูนสุข ไปโดยโภคทรัพย์สมบัติ มีสนม มีนางกำนัลเป๋นปันๆ คน อายุ14 15 มีปราสาทสามฤดูหื้อพระองค์ได้เสพสุข พระองค์จะหนีความสุขนี้ไปเยียะหยัง อันนี้คือเปรียบเทียบว่าจิตใจ๋ของพระองค์นั้นยังหน่วง ยังถูกบ่วง ยังกึ๊ดหวนเถิงพระนางยโสธรา กึ๊ดเถิงราหุลน้อยกุมาร กึ๊ดเถิงพระราชบิดา พระราชมารดา กึ๊ดเถิงข้าทาสบริวารต่างๆ เนี่ย มันกึ๊ดเถิง มันยังห่วงยังบ่วงอยู่ พระองค์ก็ฮึดญาติโยมตัดบ่วงตัดห่วงลงไป ก็บ่เจื้อกำพญามารก็เลยออกบวช ออกบวชก็ทรงบำเพ็ญเพียรธรรมเถิงเวลาเถิง6 ปี๋อะ เถิง 6 ปี๋ ทีนี้พญามารก็ โอ้ มากึ๊ดลำเปิงว่า เออ เจ้าชายออกบวชน่ะ จะไปอยู่ตี้ไหน สำเร็จก๋านจะใดกา ก็ใจ๊ญาณของตนเองเอามือป้องส่องดู ผลปรากฏว่า โอ้ วันนี้จะได้ตรัสรู้ละ จะได้เป๋นพระพุทธเจ้า เฮาทำหน้าตี้พญามาร จะต้องไปเกิดไปขวาง ไปเกิดไปขวาง บ่หื้อพระองค์ได้ตรัสรู้ธรรม เนี่ยญาติโยม ต้านสาธุชนตังหลาย เฮาจะเยียะหยังสักอย่างเนี่ย มันตึงมีมารนะ มีมารมาเกิดมาขวางมาว่ามาสิดมาก๋าย คนเฮาจะเยียะหยังก๋านใหญ่เนี่ยญาติโยม ถ้าจิตใจ๋บ่เข้มแข็ง บ่มีความมุ่งมั่นตั้งใจ๋ของตนเองละญาติโยมเนี่ย โล่ คนเฮาเนี่ยมันจิปาถะลมปาก คนนั้นว่านี่ คนนี้ว่าอั้น คนนั้นจะเยียะอย่างอั้น คนเนี้ยจะดี เนี่ย มัน โอ้ จิปาถะ ผู้นำนี่สำคัญ ภาวะผู้นำ จะต้องมั่นคง ญาติโยม มั่นคง เข้มแข็ง บึกบึน บึกบึน อ่อนนอกแข็งใน ผู้นำนี่จะต้องอ่อนนอกแข็งใน กำว่าอ่อนนอกเนี่ยคือมีกิริยาวาจาเรียบร้อย อู้จ๋าขานเพราะเสนาะสด แต่จิตใจ๋น่ะเข้มแข็ง ญาติโยมนะ บ่หวั่นไหวต่อสิ่งตี้มากระทบ เพราะว่าเฮาถูกโลกธรรมครอบงำ เฮามีลาภยศสรรเสริญสุข มีนินทา มีทุกข์มีหยังครอบคลุมเฮา มีได้มีเสีย เพราะฉะนั้น บัณฑิต ท่านผู้รู้นักปราชญ์เป๋นผู้นำเนี่ย จะต้องบ่หวั่นไหวต่อสิ่งที่มากระทบ พระองค์ก็ทรงบำเพ็ญเพียรธรรม บ่หวั่นไหวต่อสิ่งที่มากระทบ พญามารเนี่ยจะมาขัดมาขวาง ทีแรกมันก็เข้ามาในสถานที่ที่พระองค์ทรงบำเพ็ญเพียร จะได้ตรัสรู้วันนั้น มันก็ปล่อยลูกสาวมาก่อน ปล่อยลูกสาวของตนเองพญามารเนี่ยนะ มารังควาน มานุ่งน้อยห่มน้อย มาฟ้อนมาลำโชะโชะชึ่งชึ่ง นุ่งปิดปิดเปิดเปิด เอาผ้าใยบัวบางๆ น่ะ มาครอบมาคลุม วับวับแวมแวมเนี่ย ญาติโยมนะ มาไล่ลำ จื้อว่านางตัณหา นางราคา นางอรดี เอ้า จื้อก็มันเป๋นจื้อของลูกพญามารตังนั้นน่ะ ญาติโยม จื้อของมาร พระองค์ทรงนั่งนิ่มใจ๊ขันติบารมีเข้าข่ม บ่ลงมาฟ้อนมาลำกับลูกสาวพญามาร จ๋นลูกสาวพญามารก็สำนึกกึ๊ดว่า โอ้ บ่เกยปะ บ่เกยปบ เป๋นพระอิฐพระปูนก้า ไล่ลำเอาผ้าใยบัวบางๆ ลอดไป ก็บ่มีความฮู้สึก โอ้ บ่ไหว บ่ไหว บ่เอาละ ก็เลยป้ายก้านไป เนี่ย ลูกสาวพญามารก็เลยป้ายก้านไป ก็ไปเถิงป้อ ป้อ บ่ไหวแล้วเน่อ ไปยั่วยวนกวนใจ๋ก็ตึงบ่สนใจ๋นะ เออ เป๋นพระอิฐพระปูนก็บ่ฮู้เนี่ย ญาติโยมนะ อันนี้คือลูกสาวพญามาร ปัจจุบันนี้ก็มีกั๋นเน่อ ญาติโยมเน่อ ปัจจุบันนี้ลูกสาวพญามาร ไปวัดไปวา ไปนุ่งน้อยห่มน้อย แห่ครัวตงครัวตานเข้าวัดเข้าวา ไปฟ้อนไปลำ บางทีไปฮูดเสาอะเนาะ ไปฮูดเสาเอาไฟมาเล่นมับ มาบ แป๋งเทกเข้าวัดก็มีปัจจุบันเนี่ย เป๋นก้องเป๋นมองไปแห่ไปแหนบ่มีละ เอาลำโพงใหญ่มาใส่รถ ดังบ่ดังเตื้อ ผู้เฒ่าผู้แก่ได้ยินได้ฟังใจ๋สั่นวึดวึด อาตมา โอ้ ได้ไปปะไปปบมาใจ๋สั่น ญาติโยม เหมือนกับจะช็อกอะ ลำโพงดังบ่ดังเตื้อ ตังหน้า แห่กั๋นเข้าไปเป๋นเส้นเป๋นสายฟ้อนรำกั๋น บางทีก็ก๋ำขวดเหล้า บางทีก็เอาจ๊อนตี๋ขวดเหล้า แห่แหนแตนแต๊ นุ่งน้อยห่มเน้า เมาสะเปะสะปะ ต้นครัวตานแห่เข้าไป ลาบ่ลา เหลือก้าแส้ เหลือก้าต้น ยอดมันลุมันปัง อันนี้ญาติโยมนะ อันนี้ก็คงจะเป๋นส่วนนึ่งของลูกสาวพญามาร ไปยั่วยวนกวนใจ๋ เข้าวัดเข้าวา พระเจ้าพระสงฆ์ พระหนุ่มเณรน้อยตังหลาย จิตใจ๋ไหวหวั่น คนเฮาพระมันเป๋นปุถุชนนะ ญาติโยมจะไปว่าตุ๊ว่าพระบ่ได้ เพราะว่าพระนั้นยังเป๋นพระปุถุชนอยู่ ยังเข้าไปฝึกหัดปฏิบัติ หันเปิ้นม่วนเปิ้นงันก็ไปยื้อไปส่อ ไปยื้อไปส่องผ่อ ญาติโยมก็บ่ต้องไปตำหนิติเตียนนะ ด้วยบารมีเปิ้นมีบุญมีหยังเปิ้นก็อยู่ได้ตลอด บ่มีบุญมีหยังก็สึกขาลาเพศไป มันเป๋นเรื่องของธรรมดาเน่อ ธรรมดา มันยังมีป้อน้อยป้อหนานเต๋มบ้านเต๋มเมือง ตุ๊เจ้า 100 ต๋นสัก 200-300 ก็จะผดไป อาจจะเถิง 40-50 ก็มีอยู่ญาติโยมนะ อันนี้ก็แล้วแต่เหตุปัจจัยตี้เกิดขึ้น เมื่อลูกสาวพญามารป้ายก๊านไปเนี่ย พญามารก็บอกว่า บ่ได้เอาด้วยเล่ห์ก็ต้องเอาด้วยกล บ่ได้เอาด้วยมนต์ก็ต้องเอาด้วยคาถา มันก็ทำเป๋นคาถา เสกปืน เสกหอก เสกดาบ ปุ้งยิงเข้าไปยังตี้พระองค์ได้บำเพ็ญเพียรธรรม สิ่งตี้ปุ้งเข้าไปหอกดาบนั้นก็ไปเป๋นพาราดอกไม้ปู๋จา พระสัมมาสัมพุทธเจ้า พระสิทธัตถะกุมารหมดเนี่ย บ่มีหอกมีดาบเข้าไปเถิงพระองค์ มื่อบ่ได้อย่างอั้นก็มันเข้าไปตู่ละ ทีนี้ไปเต๊าแอว ไปจี๊ว่า อ้าว ต้านมานั่งนี่ยะใดนี่ ตี้นี่ก็เป๋นตี้ของใผ ต้านมานั่งนี่เนี่ย พญามารไปตู่เอา ไปโลภเอาตี้เปิ้น คล้ายๆ ว่าจะไล่ขัดขวางบ่หื้อพระองค์ได้ตรัสรู้ธรรม พระองค์ก็บอกว่า ตี้นี่บ่ใจ้ตี้ใผ ตี้นี่มันว่างเปล่า ข้าพเจ้าเอาหญ้าคามานั่ง รองนั่งแล้วก็ก๋ายเป๋นรัตนบัลลังก์แก้ว ก๋ายเป๋นแก้ว ปาก๋ายเป๋นแต้นแก้วประภา ก็จะได้ภาวนาบำเพ็ญเพียรธรรม พญามารมันก็ว่า ตี้นี้บ่ใจ้ตี้ใผ ต้านมีใผเป๋นพยาน มีใผเป๋นพยาน พระสิทธัตถะก็บอกว่า โอ้ พระองค์ออกบวชแล้วขาดตัดจากปี้จากน้อง บ่มีปี้น้องวงใยอยู่ตางใด อยู่ก๋างป่าก๋างเขาคนเดียวมาบำเพ็ญเพียรธรรม พระองค์ก็นึกเถิงสิ่งตี้ได้กระทำมาในอดีตชาติ ต๋อนตี้เป๋นชาติสุดท้ายได้เป๋นพระเวสสันดร ได้หื้อตานทุกสิ่งทุกอย่าง ตานพระนางมัทรี ตานกัณหาจารี ตานจ๊างเผือกแก้วงางอน ตานราชรถ แม้ใผมาขอเอาดวงต๋าหัวใจ๋ พระองค์ก็หื้อตานได้ แต่ตานแล้วทุกครั้งเนี่ย พระองค์ก็หลั่งน้ำหยาด หลั่งน้ำหยาดตกเหนือหน้าแผ่นดิน เปื้อหื้อแม่พระธรณีได้รับรู้ว่า สัจจะอธิษฐานน้ำนั้นน่ะ มันหื้อความเสมอภาค มันเย็นตลอดกาล บ่ว่าอยู่ในป่าในเขา ในดอยภูเขาเหล่ากา แม่น้ำทะเล แม่น้ำไหลตี้ไหนต๋าม รักษาความเย็น รักษาความซื่อสัตย์ พระองค์จึงใจ๊น้ำตรวจเป๋นน้ำหยาด เวลาหื้อตานในสมัยต๋นพระองค์เป๋นพระเวสสันดร ก็วอนวานเถิงแม่พระธรณีตี้พระองค์ได้ตานแต่ละครั้งละครานะว่าน้ำหยาดนั้น ขอแม่พระธรณีจงมาเป๋นพยาน ก็ร้อนเถิงแม่พระธรณีว่าน้ำหยาดทุกครั้งตี้พระองค์ได้หยาดไป ไปสะสมอยู่ในมวยเกล้าผมของแม่พระธรณี แม่พระธรณีก็บุดบึน บุดบุนแผ่นดินขึ้นมา มานั่งส่องหน้าพระสิทธัตถกุมาร แล้วก็สยายผมว่าน้ำหยาดของพระองค์ตี้หยาดแต่ละครั้ง ไปผสม ไปหมักหมมอยู่ตี้กรวยผมของนาง เสร็จแล้วก็ขยาย แม่พระธรณีก็สยายผม รูดกรวยผมออก น้ำก็ตกลงป๋ายฝน ป๋ายผมนะญาติโยม ตกลงสู่แผ่นดิน ก๋ายเป๋นแม่น้ำทะเล มีสิงสารสัตว์ จักเข้มังกร โอ้ สัตว์ใหญ่สัตว์น้อยเข้ามาขบมาตอด หื้อเสนามารพวกมารตังหลายได้ป้ายก๊านไป